기다려. 야. 시원하고 좋아요. 아직은 춥겠네. 안 추워. 된 끓었나 보세요. 중순? 나? 좀 더 해야 돼요? 드셔도 될 것 같은데요? 자기는 안 먹어요? 응. 왜 안 먹어? 나 아까 너무 많이 먹었어. 그냥 귤 한두 개만 먹으면 될 것 같아. 밥 다 먹어야지 그렇지. 먹고. 옮길까? 응, 이게. 우와. 아우. 아까. 뜨거? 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 뜨거. 입 다리였어? 응. 오 마이 갓. 큰일 났네. 뜨거. 그래? 응. 난 다 잘 먹. 입 큰일 났네. 괜찮아. 그렇게 막 안 뜨거운데 한꺼번에 먹으니까 뜨거워. 이렇게 해서 응? 잘 먹어. 수저 가져올까? 응. 당연하지. 맛있는 걸 어떻게 그냥 먹어? 자꾸 이 녀석 추위 잘 타. 그걸 자꾸 안 하려고 그래. 촉발이 꺼지더라고. 얘들이 보면 냄새는 좋긴 좋은데 이거는 냄새 미친 것 같아. 생각보다 이렇게 아니 왜냐면 심지가 어, 밖으로 많이 나오면 밟고 심지가 묻히면 그래. 따뜻하고 좋다. 야, 어떻게 시원한 것만 찾는데 여기 오니까 그냥 따뜻한 게 좋냐? 날씨가 확 어떻게 변하네. 아까 그 산 넘어오니까 그냥 아니 경치도 확 바뀌잖아 갑자기. 나무가 없다가 확 나무가 바뀌잖아. 갑자기 있고 푸른 초원이 있고. 이렇게 얌전한 강아지가 어딨나? 어? 너도 불멍하는 거야 불멍? 어? 내거 불멍하는 거야? 야, 저 초 잘 드네. 아니 그 나뭇가지 하나 심어놨어. 음, 나뭇가지가 이제 계속 촌농에 적셔지면 자기가 초 그거 하니까 연구 좀 해봐. 그거 어떻게 돼? 야, 멋있긴 멋있는데 저렇게 참. 이거 이제 계속 거기다 초 만들어서 이렇게 심으면
아, 좋은 방법이네. 왜냐면 그거 아까워, 그게. 겉이. 이게 어떻게 이러나. 너무 좋아. 좋아, 바지 입어. 바지 입을래? 괜찮은 것 같아. 또 낮엔 더울 텐데. 야, 확실히 콜로라도 오니까. 저녁에 곰이 오지는 않은 것 같은데. 뭐 사슴이라는 달려갔겠지. 사슴이야. 걔네는 발이 가벼워서 표시도 안 나. 어느 표시도 몰라. 사뿐사뿐 다니잖아요. 걔들 달리는 거 보면 신기해. 몸은 가만히 있고 다리만 싹싹. 공중부양하는 거. 공중부양하는 것 같아. 구름 위를 걷는 거. 구름 위를 걷는 것처럼. 그치. 이거를 낮추면 불이 작아도 되잖아. 불 작게 때. 아니, 일부러 여기 그을음 안 생기려고 올린 것 같아. 불을 높이 안 떼고 지금 딱 알맞게만 하는 거야. 아침 안 먹어요? 아침 안 먹어요? 아침 안 먹어요? 그 추운가 봐, 이 녀석 계속 떠네. 추워. 야, 너 겨울에 태어난 아이인데. 추워.
알았어. 엄마 이불. 따뜻해. 화장실과 물이 없어도 사라지는구만. 그거 빼놓고는 너무 좋은 것 같아. 여기가 텐트 5-6개는 치는 것 같아. 살아갈 때 이렇게 썩 많은 물이 필요하진 않아. 꾸미려면 많이 필요하고. 아니 먹는 거 물은 많이 필요하진 않아. 씻고 뭐 화장실 그럴 때가 많이 필요하지. 그렇지. 이거. 안녕하세요 여러분, 레이나 맘입니다. 네, 이곳은 그 프리스코라는 곳이에요. 콜로라도의 프리스코인데 저희는 그냥 지나가는 길이었거든요. 오늘은 그냥 차에서 잠깐 쪽잠을 자고 그냥 이동만 하자 했는데 우연히 들른 이곳이 정말 너무나 아름다웠습니다. 나도 이 콜로라도 이곳에 정말 살고 싶을 정도로 너무나 아름답고요. 마치 스위스 산장에 온 것 같은 느낌을 주면서 이 도시가 너무나 깨끗하고 편의시설이 잘 돼 있고요. 뭐 요트라든가 캠핑이라든가 정말 이 오는 곳에 그 스키 리조트까지 너무나 한눈을 팔 수 없을 정도로 너무나 아름다웠습니다. 오는 이 길을 다 촬영을 할 수가 없었고요. 저희가 지금 캠핑을 하고 이동하기 전에 요 다운타운 요 길을, 예쁜 이 길을 잠깐 제가 걸으면서 촬영하려고 그래요. 네, 함께 보시겠습니다. 저희가 저녁 오후쯤 도착했는데 여기 이렇게 조명이 아름답게 되어 있는데요. 아침에는 볼 수가 없지만 저녁에 굉장히 도시가 예뻤어요. 네, 여기를 잠깐 걸어볼까요? 정말 들어가고 싶어지는. 예쁘네요. 여기 여기서 나는 물소리였네. 이렇게 여기 작은 락지가 있고요. 저녁에 저희가 이렇게 지나갔을 때 여기 조명이 이렇게 있었고 여기 밖에 사람들이 나와서 가볍게 뭐 와인이나 맥주 이런 가벼운 음식들을 즐기고 있는 모습이 너무나 예뻤습니다.
아, 저기는 무슨 맛집인가 보네요. 사람들이 줄을 많이 서서 기다리는 거 보니까. 기적적으로 이곳에서 예약 없이 1박을 할 수 있었는데요. 예약을 하게 되면 훨씬 더 이제 안정감 있게 저렴하게 갈 수 있죠. 뭐 캠핑 사이트도 전부 다 풀북이어서 예약을 해야 됩니다. 저희는 이제 하나가 어저께 기적적으로 오픈됐다 그래서 막 물어물어 찾아가서 묵을 수 있었어요. 아, 예쁘네요. 이런 빈티지 샵. 아직 너무 이른 아침이라 상점이 잘 닫혀 있어서 안을 구경할 수가 없지만 아쉽네요, 그죠? 자전거 렌탈. 너무나 아름다운 길 프리스코에서 레이나 만났습니다. 안녕하세요. 전에 소개했던 그 프리스코가 좀 현대적인 멋이 있는 곳이었다면 여기는 굉장히 앤틱스러운 그런 또 아름다움이 있는 거리입니다. 로키산을 이제 막 접어드는 그런 초입에 있는 이런 또 작은 마을인데요. 놓칠 수 없을 것 같아요. 잠시 둘러보기로 했습니다.
날씨가 더워서 호수에서 저걸 타도 정말 미치겠다. 근데 그때도 알래스카 갔을 때도 그렇고 추운 지방에 이렇게 꽃들이 더 예쁜 것 같아. 왜 나무도 그러지? 좋고 더 꽃이 더 안 될 텐데 왜 물이 좋으니까 그러겠지. 물이 좋? 아니 꽃 색깔이 예뻐. 진짜 예뻐. 일반적으로 이렇게 꽃 색깔이 예뻤나 내가 생각할 정도로 꽃이 예뻐. 알래스카도 그렇게 예쁘잖아 꽃이. 여기도 또 꽃이 그렇게 예쁘네. 여기서 잠깐 라면 끓여 먹고 가겠습니다. 뜨거운데. 오, 뜨거우면 안 돼. 이거 넣었어. 아니, 됐어. 이거 다 먹을 수 있지? 조금은? 네, 네. 국물만 따르고. 자, 됐어요. 수저는 가져왔어요? I don't know. 그냥 먹어. 자, 이거 여기 다 넣지 않았어? 멋진 길은 이제 가서 저녁에 또 먹으면 되지. 로키마운틴에서 진짬뽕이라는 진짬뽕 어떻게 협찬 진짬뽕 광고 부탁드립니다. 진짬뽕 광고. 로키 산맥 이쪽은 요 피크닉 에리아도 예약을 해야 들어올 수 있습니다. 평상시보다 한 70% 예약 받는다 그랬어요. 70%인가 되는 것 같아. 70%만? 나는 오후 1시부터 지금 들어오게 돼가지고 그럼 차가 이렇게 많겠지 평상시. 그치, 이제 지금은. 그러니까 그거 안 했으면 못 들어오는 거지. 어제부터 했었어. 근데 어제 못 오고 오늘 왔지. 오늘 1시 예약을 해서 이제 들어오게 된 거지. 얼마예요 가격은 들어오는데? 예약하는데 2불. 인원 제한 없어요? 내가 할 때는 할 수 있는 시간이 1시부터 3시밖에 없었어. 아니 그러니까 2불 내면 인원 제한은 없어요. 딱 정해져 있다니까. 어베일러블 하냐 안 하냐. 오전 시간은 안 되고 오후밖에 안 됐다고. 아니 2불에 우리 2명이 들어올 수 있냐고. 차 한 대. 안 돼. 그걸 물어본 거예요. 차 한 대. 지금 우리가 내셔널 파크 8번째 들어오는 거야. 그랜드 캐년, 자이언, 브라이스, 아치스, 세지 마. 스노우랜드. 그냥 많은 밥 말아 먹고 싶다 그지? 그렇지. 잠깐만 여기에다가 누룽지를 넣으면 되나? 넣어도 되지. 저녁 거기 있으면 먹으니까 그냥. 단무지 하나만 딱 먹었으면. 꼭 락키 마운틴이야. 오 진짜 발이 부었네. 저거 어떻게 해야 되지? 가라앉을 때까지 놔두고 뭐. 인터넷 찾아봐야 되겠네.
진짬뽕 광고